हेलो गाइस आम आसी जाइछु पाड़े पानी पाइप रे देखम तो एटे पूजा विधि करना पानी खाऊँ मात्र ए आमर सरप्राइज जाइए। हेलो गाइस आम जाऊँ ये पाड़े पानी पाइप एटा हो देख चुंटी देव बोले कना सहित चुंटे होटा पहाड़ షూటింగ్ చేస్తున్నాను కదా కాకపోతే మన భాషలో నేను షూటింగ్ చేస్తున్నాను ఇదంతా పాడ రోడ్ పక్కనే పని చేస్తాను నేను ఈ టిఫిన్ తెచ్చాము తింటాము ఇప్పుడు పనికి వెళ్తాము అంతే సారీ గాయ్స్ ఆమె రోజు టాటా బాయ్ బాయ్